តែស្ងៀមចិត្តទីក្រុមថៃកែក្រុមហ៊ុនទីហ៊ិនស៊ីឈ្នុលរស៊ីវ៉ាងណឺប្រមានដកកងកម្លាំងចេញពីទីក្រុងបាក់មុតនៅសប្តាហ៍ក្រោយក៏បញ្ជាក់ថាយ៉ាងណាមិញវាពុំទាន់ច្បាស់ទេថាតើសេចក្តីថ្លែងការណ៍ខាងលើរបស់ថៃកែក្រុមហ៊ុនអវ៉ាងណឺរូបនេះអាចជាទុកចិត្តបានដែរឬក៏អត់ទៅបិទជារឿយៗរូបលោកធ្លាប់បានបង្ហោះសារលក្ខណៈតាមតែអារម្មណ៍មួយពេលៗកាលពីមុនមក លោកជេកនីព្រីកូស៊ីនដែលជាប្រធានក្រុមហ៊ុនទីហ៊ិនស៊ីឈ្នុលរុស្ស៊ីវឹកនៅគ្រប់បានចេញសេចក្តីប្រកាសភ្លាមៗនិងភ្នាក់ផ្អើលមួយនៅថ្ងៃសុក្រសប្តាហ៍នេះថាកងកម្លាំងរបស់លោកនឹងដកថយចេញពីទីក្រុងបាក់មូតរបស់អ៊ុយក្រែនដែលពួកគេបានព្យាយាមដណ្ដើមកាន់កាប់ចាប់តាំងតែពីរដូវក្តៅឆ្នាំមុននេះបាទតាមការចេញផ្សាយដោយទីភ្នាក់ងារព័ត៌មានAFP នៅថ្ងៃសុក្រទី5ខែឧសភាឆ្នាំ2021លោកព្រីកូស៊ីនបានអះ
ជាមួយបញ្ហាខ្វះខាតគ្រប់រំសេវលោកបាននិយាយក្នុងសេចក្តីថ្លែងការណ៍យ៉ាងដូចនេះថាដោយតំណាងឲ្យអ្នកប្រយុទ្ធនឹងក្រុមមេបញ្ជាការទាំងអស់របស់វិកណឺខ្ញុំសូមប្រកាសនៅថ្ងៃទី10ខែឧសភាឆ្នាំ2021ពួកយើងនឹងផ្ទេរទីតាំងនានារបស់យើងនៅទីក្រុងបាក់មូតឲ្យទៅកងកម្លាំងរបស់ក្រសួងការពារជាតិរុស្ស៊ីហើយដកកងកម្លាំងវិកណឺដែលនៅសេសសល់ទៅកាន់ជំរំនៅសមរភូមិក្រៅវិញដើម្បីប៉ះប៉ូវកម្លាំងឡើងវិញ
trong bạc một bài này cứ đòi xa bà nơi tại khám mình có rộp rộng xeo cực quản tình nút bộ kê trở bàn cầm nọt thái nâng bắt bóng chí vật đòi khám mình này mân khăn lòi. Còn việc nữa, bà nâng cầm bóng bắn tóc được nôm kích bằng prai như ra bà rô xì đám bệnh đàn đám căn cấp dọc tì trong này. Chạp tăng tài bì cầm lòng ra đời cả đời chân nằm bì bòn mà phê bì một mà lẽ đài chia sẻ mở rộp hôm đó ốp bình lái nâng bằng hồ chim khăn bằng phật nây sân kìm nước Ukraine. Cô bên chạy thác dạng nà mênh vi bùng chạy bát tê tha ta sẽ kể đây thay lãnh ca khẳng lứa rộp bò thả cài cầm hôn việc nơ rụng ní ai chưa tục chất bàn đài rư có ớt thì bắt chì rơi rơi rụp lúc thọc bàn bằng hoa xa lại cần nạ tam tay ả rõ mùi bê ca bì mùn mộc. Tù giáng ca bì xa bà đa cần lòng tên ní lô Prigozhin. Tớp tại bàn lục cháu sẽ kể đây thay lãnh ca mối đài lúc bàn ác ăn thả con tay chỉ ca nì dây lên sau bần nọc.